재채기 한 번에 갈비뼈가 으스러진다면 믿으시겠습니까? 혹은 그저 화분을 옮기려 했을 뿐인데 척추가 주저앉아 버린다면요. 단순한 노화인 줄 알고 파스만 붙이고 계신 그 순간 사실은 내 뼛속 깊은 곳에서 정체불명의 암세포가 뼈를 녹여내고 있다면 어떠시겠습니까? 오늘 드릴 말씀은 남의 이야기가 아닙니다. 이유 없는 허리 통증과 피로감에 시달리는 60대, 70대 여러분이 반드시 알아야 할 생명을 지키는 경고 신호입니다. 본격적인 이야기에 앞서 내 뼈 건강이 걱정되신다면 지금 바로 좋아요를 눌러주시고 주변에 허리가 아픈 친구분들에게도 이 영상을 공유해주세요. 여러분의 작은 관심이 늦기 전에 병을 찾아내는 기적을 만들 수 있습니다. 자, 이제 마음을 차분히 하고 저와 함께 몸속 깊은 곳으로 들어가 보겠습니다. 병원에 오셔서 다발성 골수종입니다. 라는 진단을 받으신 환자분들은 하나같이 눈을 동그랗게 뜨고 되물으십니다. 선생님, 저는 뼈가 아파서 왔는데 왜 혈액암입니까? 백혈병도 아니고 골수종이라니요. 그 당혹스러움, 저는 100번 이해합니다. 암이라고 하면 보통 위나폐에 덩어리가 생기는 것을 상상하시니까요. 하지만 이 병은 우리 몸의 가장 깊은 곳, 뼈 속에 숨겨진 공장인 골수에서 시작되는 아주 독특하고 교활한 암입니다. 전체 혈액암 중에서 림프종과 백혈병에 이어 세 번째로 많이 발생하는 암인데도 불구하고 여전히 많은 분들이 그 이름을 낯설어 하십니다. 하지만 낯설다고 해서 안전한 것은 절대 아닙니다. 오히려 잘 모르기 때문에 정형외과나 한의원만 전전하다가 치료 시기를 놓치는 경우가 너무나 많아 안타까울 따름입니다. 이 병의 정체를 정확히 알기 위해서는 우리 몸을 지키는 치안 시스템을 먼저 이해해야 합니다. 우리 뼛속 골수에는 형질세포라는 아주 기특한 세포가 살고 있습니다. 건강할 때 이 친구들은 우리 몸에 바이러스나 세균이 들어오면 즉시 출동해서 항체라는 무기를 쏘아대는 용감한 경찰 특공대입니다. 우리가 독감에 걸려도 며칠 앓고 나면 툭 털고 일어나는 것이 다 이 형질세포가 밤낮 없이 싸워준 덕분이지요. 그런데 참으로 야속하게도 세월이 흐르고 우리 몸이 노화되면서 이 착하던 경찰관이 어느 날 갑자기 미쳐버리는 사태가 발생합니다. 이것이 바로 다발성 골수종의 시작입니다. 돌연변이를 일으킨 형질세포는 더 이상 우리를 지키는 경찰이 아니라 통제가 불가능한 폭도가 되어버립니다. 이 악성 형질세포, 즉 골수종 세포는 두 가지 끔찍한 짓을 저지릅니다. 첫 번째는 골수라는 좁은 방을 자기들끼리 꽉 채워버리는 것입니다. 골수는 원래 적혈구, 백혈구, 혈소판 같은 건강한 혈액세포들이 태어나야 할 산실입니다. 그런데 암세포들이 이 공간을 점령해버리니 정상적인 피가 만들어질 자리가 없습니다. 그래서 환자분들은 숨이 차고 어지럽고 걸레 짠 듯한 극심한 피로를 느끼게 됩니다. 얼굴에 핏기가 하나도 없이 창백해져서 오시는 이유가 바로 이 때문입니다. 하지만 진짜 공포는 두 번째 악행에 있습니다. 이 미쳐버린 세포들은 뼈를 파괴하는 파골세포라는 녀석들을 부추깁니다. 자, 여기 있는 뼈들을 다 녹여버려 라고 명령을 내리는 것이죠. 상상해 보십시오. 겉으로는 단단해 보이는 여러분의 척추와 갈비뼈 골반이 안에서부터 갈까 먹히고 있습니다. 마치 흰개미떼가 나무 기둥 속을 파먹어 들어가듯 뼈 안쪽에 구멍이 숭숭 뚫리게 됩니다. 이것을 전문 용어로 꼴융해라고 하는데 환자분들이 느끼는 고통은 실로 어마어마합니다. 일반적인 디스크나 관절염은 특정 동작을 할 때 아프거나 찌릿한 느낌이라면 이 뼈 통증은 뼛속 깊은 곳에서부터 둔중하고 묵직하게 짓누르는 듯한 통증입니다. 진통제를 먹어도 그때뿐이고 밤이 되면 더 쑤시고 아파서 잠을 이룰 수가 없습니다. 제가 만났던 한 60대 아버님은 그저 기침을 크게 한번 했을 뿐인데 갈비뼈 3개가 동시에 골절되어 응급실에 실려 오셨습니다. 엑스레이를 찍어보니 머리뼈에도 마치 펀치로 구멍을 뚫은 것처럼 여기저기 구멍이 나 있었습니다. 뼈가 과자 부스러기처럼 약해져서 자신의 몸무게조차 지탱하기 힘든 지경이 된 것입니다. 여기서 끝이 아닙니다.
이 암세포들은 M 단백이라는 끈적끈적한 불량 단백질을 혈액 속에 마구 뿜어냅니다. 맑고 깨끗해야 할 피가 끈적한 기름처럼 변해서 온몸을 돈다고 생각해 보세요. 이 끈적한 피가 가장 먼저 망가뜨리는 곳이 바로 콩팥, 즉 신장입니다. 신장은 우리 몸의 정수기 필터인데 찌꺼기가 가득한 피가 들어오니 필터가 꽉 막혀버리는 것입니다. 그래서 다발성 골수종 환자의 절반 가까이가 신장 기능에 문제가 생깁니다. 소변에 거품이 잔뜩 끼거나 아침에 일어나면 얼굴과 다리가 퉁퉁 붓고 이유 없이 메스꺼워서 밥맛이 뚝 떨어지는 증상들이 나타납니다. 뼈는 부러지고 피는 모자라고 콩팥은 망가지는 이 삼중고가 바로 다발성 골수종이 우리 몸을 무너뜨리는 방식입니다. 도대체 내가 뭘 잘못해서 이런 몹쓸 병에 걸렸나 하며 가슴을 치는 분들을 뵐 때마다 저는 손을 꼭 잡아드리고 말씀드립니다. 어르신 잘못이 아닙니다. 현재까지 밝혀진 바로는 특정 원인을 딱 하나 꼬집어 말할 수 없습니다. 유전적인 소인이 있을 수도 있고 농약이나 벤젠 같은 화학물질 혹은 방사선 노출이 원인일 수도 있습니다. 하지만 가장 큰 원인은 야속하게도 나이입니다. 60세가 넘어가면 우리 몸의 세포 분열 과정에서 오류가 생길 확률이 높아집니다. 평생을 열심히 살아온 훈장치고는 너무나 가혹한 결과지만 이것은 누구의 잘못도 아닌 그저 세포의 오작동일 뿐입니다. 하지만 여러분 너무 절망하거나 공포에 떨 필요는 없습니다. 제가 오늘 이렇게 무거운 이야기를 먼저 꺼낸 이유는 겁을 드리기 위해서가 아닙니다. 적을 알고 나를 알면 100번 싸워도 위태롭지 않다고 했습니다. 이 병이 어떻게 숨어서 우리를 공격하는지 알았으니 이제 우리는 이 녀석을 어떻게 찾아내고 어떻게 다스려야 할지 알아볼 차례입니다. 다행히도 현대의학은 눈부시게 발전했습니다. 불과 20년 전만 해도 손 쓸 수 없었던 상황들이 이제는 충분히 관리 가능한 만성질환처럼 변해가고 있습니다. 뼈가 녹아내린다는 끔찍한 상황에서도 다시 뼈를 채우고 암세포를 잠재울 수 있는 방법들이 분명히 존재합니다. 혹시 지금 이 순간에도 내 허리가 아픈 게 혹시 하며 불안해하시는 분이 계신가요? 아니면 우리 남편이 요즘 부쩍 피곤해하고 소변에 거품이 많은데 하며 걱정되는 분이 계신가요? 그렇다면 정말 잘 오셨습니다. 이어지는 이야기에서는 병원에 가면 도대체 어떤 검사를 받아야 이 꼭꼭 숨은 암세포를 찾아낼 수 있는지, 그리고 의사들이 말하는 복잡한 수치들이 내 생명과 어떤 연관이 있는지 아주 속 시원하게 풀어드릴 것입니다. 여러분의 소중한 노후를 병매 빼앗기지 않으려면 내 몸이 보내는 신호를 해석하는 법을 반드시 배워야 합니다. 자, 준비되셨나요? 네, 1부에서 다발성 골수종이 우리 몸을 어떻게 파괴하는지 그 무서운 메커니즘을 짚어봤다면 이제는 그 불안감을 안고 병원을 찾았을 때 구체적으로 어떤 과정을 겪게 되는지, 그리고 의사가 내리는 처방이 과연 무슨 의미인지 아주 상세하게 파헤쳐 보겠습니다. 2부 시작합니다. 병원 문턱을 넘는다는 것은 누구에게나 두렵고 떨리는 일입니다. 특히 혈액암이라는 의심을 안고 진료실 앞 의자에 앉아 있을 때의 그 초조함은 겪어보지 않은 사람은 절대 알 수 없지요. 제 진료실 문을 열고 들어오시는 환자분들의 표정은 대부분 비슷합니다. 잔뜩 겁에 질려 있거나 혹은 제발 아니기를 바라는 간절함이 가득합니다. 자, 이제 심호흡 한번 크게 하시고 의사 앞에 앉았다고 상상해 보세요. 우리는 이 숨어있는 암세포를 찾기 위해 가장 먼저 혈액 검사와 소변 검사를 진행합니다. 아니, 뼈가 아픈데 엑스레이부터 찍어야지. 왜 피를 뽑습니까? 라고 묻고 싶으시겠지만 앞서 말씀드렸듯 범인의 흔적은 뼈가 아니라 피 속에 둥둥 떠다니고 있기 때문입니다. 일반적인 건강검진에서 하는 혈액 검사와는 조금 다릅니다. 우리는 혈청 단백 전기 영동이라는 특수한 검사를 통해 혈액 속에 M 단백이라는 놈이 있는지 샅샅이 뒤집니다. 건강한 사람의 피에는 이 M 단백이 전혀 없거나 아주 미미해야 합니다. 만약 검사 결과지에 M 단백 수치가 높게 나왔다면 이것은 골수 안에 있는 형질세포가 미쳐 날뛰며 불량 단백질을 뿜어내고 있다는 결정적인 증거,
즉 범인의 지문이 발견된 셈입니다. 더불어 베타2 마이크로글로불린이라는 수치도 눈여겨봅니다. 이름이 참 어렵죠? 쉽게 말해 이 수치가 높을수록 암세포의 덩어리가 크고 활동이 왕성하다는 뜻이니 의사들은 이 수치를 보고 병의 진행 속도를 가늠하게 됩니다. 피 검사에서 혐의가 포착되면 이제 환자분들이 가장 무서워하고 피하고 싶어 하시는 그 검사, 바로 골수 검사를 해야 합니다. 많은 분들이 등 쪽에 긴 바늘을 찌른다는데 너무 아프지 않나요? 마취는 안 하나요? 하며 손사래를 치십니다. 솔직히 말씀드리면 안 아프다고 하면 거짓말이겠지요. 엉덩이뼈 부근에 국소 마취를 하고 바늘을 넣어 골수 조직을 채취하는데 뻐근하고 묵직한 통증이 느껴질 수 있습니다. 하지만 이 과정은 농부가 땅속에 흙을 파내어 토양 상태를 확인하듯 뼛속 공장인 골수 안에 암세포가 얼마나 퍼져 있는지 눈으로 직접 확인하는 유일하고도 가장 확실한 방법입니다. 이 검사를 통해 암세포가 전체 골수세포 중 몇 %를 차지하고 있는지, 유전자 변이는 없는지 정확히 파악해야만 앞으로 어떤 약을 쓸지, 얼마나 독하게 치료해야 할지 작전 지도를 그릴 수 있습니다. 그러니 눈 딱 감고 5분만 참으시면 여러분의 생명을 구할 정확한 지도를 얻게 되는 것입니다. 여기에 더해 뼈의 상태를 확인하기 위해 MRI, 나 PET-CT, PET-CT 같은 정밀 영상 검사도 진행합니다. 일반 엑스레이로는 아주 미세한 뼈의 구멍을 찾아내기 어렵기 때문입니다. 마치 치즈에 구멍이 난 것처럼 뼈 곳곳이 비어 있는지, 혹시 척추가 주저앉아 신경을 누르고 있지는 않은지 입체적으로 확인합니다. 이렇게 피소변 골수, 뼈 사진까지 모든 퍼즐 조각이 맞춰지면 비로소 의사는 다발성 골수종입니다. 라는 확진을 내리게 됩니다. 이때 의사들이 흔히 쓰는 말이 있습니다. 바로 크랩 CRF 증상입니다. 꽃게를 뜻하는 영단어 크랩과 똑같은데 이것은 4가지 대표 증상의 앞 글자를 딴 것입니다. 칼슘 수치가 높고 C 신장이 망가졌으며 R 빈혈이 있고 A 뼈 병변이 있다. B는 뜻이지요. 이 4가지 중 하나라도 해당하면서 골수의 암세포가 10% 이상 발견되면 지체 없이 치료를 시작해야 하는 단계입니다. 자, 이제 진단이 내려졌습니다. 환자분과 보호자분이 가장 먼저 하시는 질문은 한결같습니다. 선생님, 고칠 수 있나요? 완치가 됩니까? 이 질문 앞에 서면 저도 마음이 참 무겁습니다. 현재 의학 수준에서 냉정하게 말씀드리면 다발성 골수종은 위암이나 대장암처럼 수술로 싹 도려내고 완치되었습니다. 라고 선언하기가 매우 어려운 병입니다. 재발이 잦고 끈질긴 녀석이기 때문이죠. 하지만 여기서 절망해서 자리를 박차고 나가시면 절대 안 됩니다. 완치가 어렵다는 말이 곧 죽는다는 뜻은 아니기 때문입니다. 오히려 최근에는 이 병을 고혈압이나 당뇨병처럼 평생 약을 먹으며 관리하는 만성질환의 개념으로 접근하고 있습니다. 10년, 20년 전만 해도 진단받고 3년을 넘기기 힘들었지만 지금은 표적 치료제와 신약들이 쏟아져 나오면서 생존 기간이 비약적으로 늘어났습니다. 7년, 8년은 기본이고 10년 이상 건강하게 여행 다니며 사시는 분들도 제 주변에 수두룩합니다. 치료의 큰 그림은 환자분의 나이와 체력에 따라 두 갈래 길로 나뉩니다. 기준은 대략 65세에서 70세 사이입니다. 만약 환자분이 70세 미만이고 체력이 짱짱하시다면 우리는 좀 더 공격적이고 근본적인 치료를 시도합니다. 바로 자가 조혈모세포 이식입니다. 이름이 참 거창하죠. 쉽게 설명해 드리겠습니다. 여러분이 쓰던 컴퓨터가 바이러스에 걸려 너무 느리고 먹통이 되었다고 칩시다. 백신 프로그램으로 몇 개 지우는 걸로는 해결이 안 될 때 어떻게 하시나요? 내 컴퓨터를 완전히 포맷하고 윈도우를 새로 깔아버리죠. 자가 조혈모세포 이식이 바로 이 공장 초기화 작업과 같습니다. 우선 항암 주사를 통해 골수 속의 암세포 수치를 최대한 낮춰놓습니다. 그런 다음 환자 자신의 건강한 조혈모세포 피를 만드는 씨앗세포를 미리 채취해서 냉동 보관해 둡니다. 그리고 나서 아주 강력한 고용량 항암제를 투여해
골수 안에 남은 암세포를 씨를 말려버립니다. 이때 골수는 텅 빈 상태가 되겠지요. 바로 그때 얼려두었던 자신의 건강한 줄기세포를 다시 몸속에 넣어주어 골수 기능을 회복시키는 것입니다. 이 과정은 힘들고 고통스럽지만 암세포를 가장 확실하게 억누르고 재발을 늦출 수 있는 표준 치료법입니다. 이식을 마치고 나면 마치 다시 태어난 것처럼 깨끗한 피가 돌기 시작합니다. 그럼 나이가 많아서 이식을 못하는 나는 죽으라는 소리냐 하고 서운해하실 어르신들이 계실 겁니다. 천만의 말씀입니다. 70세 이상이거나 지병이 있어 고강도 이식을 견디기 힘든 분들을 위한 길은 따로 있습니다. 굳이 무리해서 공장을 다 갈아엎지 않아도 성능 좋은 신약들을 조합해서 암세포를 잠재우는 방법입니다. 먹는 항암제와 주사제를 적절히 섞어서 투여하면 입원하지 않고 통원 치료만으로도 암세포 수치를 정상인 수준까지 떨어뜨릴 수 있습니다. 이것을 관해 상태라고 합니다. 암이 완전히 사라진 것은 아니지만 활동을 멈추고 깊은 잠에 빠진 상태를 만드는 것이죠. 최근 나온 약들은 예전 항암제처럼 머리가 숭숭 빠지거나 하루 종일 토하는 부작용이 현저히 적습니다. 물론 손발이 저리거나 변비 설사 같은 불편함은 있을 수 있지만 의사와 상의하며 용량을 조절하면 충분히 일상생활을 누리실 수 있습니다. 여기서 중요한 점은 마라톤이라는 마음가짐입니다. 다발성 골수종 치료는 100m 달리기처럼 한 번에 끝나는 승부가 아닙니다. 좋아졌다가도 시간이 지나면 암세포가 다시 고개를 들 수 있습니다. 그때마다 좌절하지 않고 2차 치료제, 3차 치료제로 무기를 바꿔가며 끈질기게 놈들을 억누르는 것이 핵심입니다. 다행히 지금 이 순간에도 전 세계 연구실에서는 기적 같은 신약들이 개발되고 있고 우리나라도 보험 적용이 되는 약들이 점점 늘어나고 있습니다. 버티면 이깁니다. 시간을 벌면 새로운 기술이 여러분을 살릴 수 있습니다. 치료 과정에서 뼈를 보호하는 것도 빼놓을 수 없겠지요. 암 치료와 병행해서 비스포스포네이트 같은 뼈보호 주사를 주기적으로 맞게 됩니다. 이 주사는 뼈를 녹이는 파골세포의 활동을 억제하고 뼈를 코팅해 주어 골절을 예방합니다. 뼈가 튼튼해야 걷고 걸어야 체력이 생겨 한감 치료도 견딜 수 있는 법이니까요. 이렇게 약물 치료로 암세포를 때려잡고 뼈 주사로 기둥을 보강하면 무너져 가던 우리 몸의 집은 다시 서서히 안정을 되찾게 됩니다. 어떠신가요? 처음 진단받았을 때의 막막함이 조금은 거치셨나요? 검사는 꼼꼼하게, 치료는 전략적으로 접근하면 절대 못 이길 병이 아닙니다. 하지만 병원 치료가 전부는 아닙니다. 의사가 해줄 수 있는 영역이 50%라면 나머지 50%는 환자분과 보호자분이 집에서 어떻게 생활하느냐에 달려 있습니다. 면역력이 바닥난 상태에서 무엇을 먹어야 할지, 운동은 어떻게 해야 뼈가 안 부러질지, 그리고 무엇보다 이 긴 싸움을 버텨낼 멘탈 관리는 어떻게 해야 할지 그 생생한 생활 수칙이 남아 있습니다. 병원 문을 나서서 집으로 돌아간 뒤의 이야기, 환자분들이 실제로 가장 궁금해하시는 그 알토란 같은 정보들이 3부에서 기다리고 있습니다. 여러분 희망의 끈을 절대 놓지 마세요. 3부에서 다시 뵙겠습니다. 자, 이제 병원이라는 울타리를 벗어나 여러분의 포근한 집으로 돌아왔습니다. 의사가 처방해준 약을 잘 챙겨 먹는 것은 기본 중의 기본이지만 사실 승패를 가르는 진짜 싸움은 여러분의 식탁 위에서 그리고 거실과 침실에서 매일매일 벌어집니다. 3부에서는 여러분이 일상에서 반드시 지켜야 할 그리고 절대 하지 말아야 할 생명수칙들을 아주 꼼꼼하게 짚어드리겠습니다. 가장 먼저, 그리고 아무리 강조해도 지나치지 않은 것이 바로 감염 예방입니다. 다발성 골수종 환자분들에게 암세포보다 더 무서운 저승사자가 있다면 그것은 바로 폐렴이나 폐혈증 같은 감염병입니다. 앞서 말씀드렸듯 지금 여러분의 몸은 치안이 무너진 상태와 같습니다. 도둑이 들어와도 막아낼 경찰이 없는 셈이죠. 건강한 사람에게는 스쳐 지나가는 가벼운 감기도 여러분에게는 치명타가 될 수 있습니다. 그래서 열이 나는 것을 가장 경계해야 합니다. 만약 천을 쟀는데 38도가 넘는다. 그러면 자고 나면 괜찮겠지 하고
입을 뒤집어 쓰고 계시면 절대 안 됩니다. 그 길로 바로 응급실로 달려가셔야 합니다. 그 몇 시간이 생사를 가를 수 있습니다. 그리고 독감 예방 접종과 폐렴구균 예방 접종은 선택이 아니라 필수입니다. 주치의 선생님과 상의해서 시기에 맞춰 꼭 맞으셔야 합니다. 먹는 것도 정말 중요합니다. 우리 어르신들 입맛 없을 때 시원한 물회 한 그릇 혹은 육회 한 접시 드시고 싶으시죠? 하지만 한감 치료 중이거나 면역력이 떨어져 있을 때는 나름식 즉 회나 덜 익힌 고기는 당분간 그림의 떡으로 보셔야 합니다. 익히지 않은 음식에 붙어 있는 작은 세균 하나가 장염을 일으키고 그것이 전신 감염으로 번질 수 있기 때문입니다. 모든 음식은 팔팔 끓이고 완전히 익혀 드시는 것이 원칙입니다. 채소나 과일도 껍질을 벗겨 먹는 것이 안전하고 쌈채소처럼 생으로 먹어야 한다면 흐르는 물에 아주 깨끗이 씻어야 합니다. 아이고, 유별나다 하실 수 있겠지만 지금은 돌다리도 두들겨 보고 건너는 조심성이 여러분을 살립니다. 그 다음은 콩팥, 즉 신장 지키기입니다. 끈적해진 혈액 때문에 신장이 괴로워하고 있다라고 말씀드렸죠. 신장을 도와주는 가장 쉽고도 강력한 방법은 바로 물 마시기입니다. 하루에 1.5리터에서 2리터 컵으로 치면 8잔 정도의 물을 의식적으로 드셔야 합니다. 물은 우리 몸의 희석제입니다. 물을 충분히 마셔줘야 혈액 속의 찌꺼기와 독한 약 성분이 소변으로 원활하게 빠져나갈 수 있습니다. 단 이미 신장 기능이 많이 나빠져서 소변이 잘 안 나오거나 붓기가 심한 분들은 무턱대고 물을 많이 드시면 오히려 위험할 수 있으니 주치의 선생님이 정해준 수분 섭취량을 꼭 따르셔야 합니다. 뼈 건강을 위한 생활 습관도 짚고 넘어가야겠네요. 뼈가 약해졌다고 해서 하루 종일 누워만 계시면 될까요? 아닙니다. 뼈는 적당한 자극을 받아야 단단해지고 근육이 버텨줘야 뼈가 보호받습니다. 하지만 여기서 적당한이라는 말이 참 어렵죠. 절대 하지 말아야 할 운동이 있습니다. 등산처럼 경사가 심한 곳을 오르내리거나 골프나 테니스처럼 허리를 휙휙 비트는 운동은 쥐약입니다. 또한 뻐근하다고 안마 의자에 앉아서 덜덜거리며 마사지를 받거나 도수 치료를 강하게 받는 것도 금물입니다. 약해진 뼈가 그 충격을 이기지 못하고 툭 부러질 수 있습니다. 그럼 무슨 운동을 해야 할까요? 평지 걷기가 최고입니다. 날씨 좋은 날 햇볕을 쬐면서 평평한 공원을 하루 30분 정도 사부작사부작 걷는 것, 이것이 명약입니다. 햇볕은 뼈를 튼튼하게 하는 비타민 D를 만들어주고 걷기는 다리 근육을 키워 낙상을 예방해 줍니다. 집 안 환경도 점검해 보세요. 화장실 바닥에는 미끄럼 방지 매트를 깔고 문턱은 없애고 침대에서 일어날 때 잡을 수 있는 안전바를 설치하는 것이 좋습니다. 어르신들에게 낙상은 암만큼이나 무서운 사고니까요. 한번 넘어지면 걷잡을 수 없이 무너집니다. 마지막으로 마음가짐에 대해 말씀드리고 싶습니다. 암 진단을 받고 나면 우울하고 불안한 것은 너무나 당연한 감정입니다. 하지만 스트레스는 우리 몸의 면역 세포를 잠들게 만듭니다. 이 병은 내 친구다. 평생 데리고 살면서 달래가며 가겠다. 라는 배짱이 필요합니다. 주변에서 이거 먹으면 암이 낫는다더라 하면서 정체불명의 버섯이나 약초 액기스를 권하는 경우가 많을 겁니다. 제발 그런 말에 흔들리지 마세요. 검증되지 않은 민간요법은 간을 망가뜨려서 정작 중요한 항암 치료를 못 받게 만드는 지름길입니다. 밥이 보약입니다. 골고루 잘 드시고 병원 치료를 믿고 따라오시는 것이 가장 빠른 길입니다. 가족분들께도 당부드립니다. 환자분은 지금 몸도 마음도 벼랑 끝에 서 있는 기분일 겁니다. 힘내라는 말보다는 그저 손 한 번 잡아주시고 오늘도 잘 버텼네, 고마워 라고 말씀해 주세요. 환자분이 짜증을 내더라도 그것이 병 때문임을 이해해 주시고 묵묵히 곁을 지켜주시는 것이 그 어떤 명약보다 큰 힘이 됩니다. 다발성 골수종 분명 쉬운 병은 아닙니다. 하지만 결코 포기할 병도 아닙니다. 제가 진료실에서 10년 넘게 뵙고 있는 어르신도 계십니다. 그분은 지금도 텃밭 가꾸고 손주들 재롱 보며 행복하게 지내십니다.
여러분이라고 왜 못하시겠습니까? 의학은 계속 발전하고 있고 우리는 끝까지 여러분의 손을 놓지 않을 것입니다. 오늘 제 이야기가 여러분의 막막했던 가슴의 작은 등불 하나를 켜드렸기를 바랍니다. 긴 이야기 들어주셔서 진심으로 감사합니다. 오늘 내용이 조금이라도 도움이 되셨다면, 그리고 다발성 골수종과 싸우고 계신 모든 환우분들을 응원하고 싶으시다면 주저 말고 구독과 좋아요 버튼을 꾹 눌러주세요. 그리고 댓글로 나는 이겨낼 수 있다 혹은 함께 응원합니다 라고 남겨주세요. 서로의 응원이 모여 기적을 만듭니다. 궁금한 점이 있으시면 댓글로 남겨주시면 다음 영상에서 또 시원하게 풀어드리겠습니다. 여러분은 혼자가 아닙니다. 다음 시간에 더 건강한 모습으로 뵙겠습니다. 안녕히 계세요.